އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އާދައިގެ މަތިން އަޅުގަނޑު ރާއްޖެ މިއަދު ގެންނަނީ 9 ޖަހާއިރު، އެހެންނަމަވެސް މިރޭ އެފްއޭއެމް ލައިވް އަޅުގަނޑުމެން ގަޑީގަ ގެންނަން ބޭނުންވާތީ މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މިގެނެސްދެނީ 8 ގަޑި ބައިގަ. އެކަން ފާހަގަކޮށްލަން. މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތު ގެނެސްދޭން ބޭނުންވަނީ ޕީޕީއެމްގެ ރިޔާސީ ޕްރައިމަރީއާ ބެހޭގޮތުން. ހާއްސަކޮށް ޕްރައިމަރީގަ ވާދަކުރައްވާ ދެ ކެންޑިޑޭޓުންގެ ތެރެއިން އެއް ކެންޑިޑޭޓެއްގެ ވާހަކަ އަޅުގަނޑުމެން ރޭގަ ތިބޭފުޅުންނަށް ގެނެސްދީފަ ވާނެ. މިރޭ ޕްރޮގްރާމް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނީ ޢަބްދުﷲ ޔާމީން ރިޔާސީ ޕްރައިމަރީގަ ވާދަކުރައްވާއިރު، އެ ބޭފުޅާ ކަންތައްތައް ކުރައްވާނެ ގޮތަށް ނޫނިއްޔާ ބޭފުޅާގެ ސިޔާސަތު. މިކަމާ ބެހޭ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކައި އަޅުގަނޑާއެކު ޕްރޮގްރާމް ބައިވެރިވަޑައިގަންނަވަނީ ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ ޢަބްދުﷲ ޔާމީން. ވަރަށް ބޮޑަށް މަރުޙަބާ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ފަށަން ބޭނުންވަނީ ތަފާތު އެލިގޭޝަންސްތައް ނޫނީ ތަފާތު ވާހަކަތައް ޕްރައިމަރީގަ ވާދަކުރައްވާ ތަފާތު ބޭފުޅުންނަށް އަމާޒުކުރެވޭ އެބަ ދެއްކެވޭ. މި ހަމަ އެ ވާހަކަތަކަށް ޖަވާބު ދެއްވުމުގެ ފުރުސަތު އަޅުގަނޑު ފުރަތަމަވެސް ބޭނުންވަނީ އަރުވަން. މި ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ، ހާއްސަކޮށް ރޭގެ ޕްރޮގްރާމުގައި ވެސް އުމަރު ވެސް ފާހަގަކުރެއްވި އެއްކަމަކީ، މަނިކުފާނަށް ޓިކެޓް ލިބިވަޑައިގެންފިއްޔާ އެބޭފުޅުން އަބަދުވެސް މި ކުޅުއްވަން ޖެހޭނީ ދިފާއުއަށޭ، ޑިފެންސްގައި އުޅުއްވަން ޖެހޭނީ. މި އެލިގޭޝަންސްތަކެއް އެބަހުއްޓޭ، އެކަން ދިފާއުކުރެއްވުމުގެ މަސައްކަތް ކުރަން ޖެހޭނީ. އެއީ ތެދެއްތޯ؟ އެ ރަނގަޅު ވާހަކައެއް ނޫން. އެއީ ރޯ ދޮގު ދެއްތޯ؟ ތިބުނާ އެލިގޭޝަންތަކަކީ ރައީސް ނަޝީދު ސަރުކާރުގެ ވެސް ހަމަ އައި އެލިގޭޝަންތައް ދެއްތޯ؟ ކޮންކަމެއްތޯ ވީ މިހާތަނަށް؟ ހަމަ ރޯ ބުހުތާން ދޮގު ވާހަކަ. އަޅުގަނޑަކާ ބެހޭ ގޮތުން ހަމަ އެ ދައްކާ އެއްވެސް ވާހަކައެއް ސައްހަ ވާހަކައެއް ނޫން. އެބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމެއް މި ރިޔާސީ ޕްރައިމަރީ ޓިކެޓާ ހިސާބަށް ދާއިރު ވޯޓް ލާއިރު ރައްޔިތުންނަށް ނޫނީ ޕީޕީއެމްގެ މެމްބަރުންނަށް އެބަ އެނގެންޖެހޭ ހަގީގީ ޔާމީން. ޔާމީނާ ބެހޭ ހަގީގަތްތައް އެނގެން އެބަޖެހޭ. ކޮބައިތޯ ބޭފުޅުން ވިދާޅުވާ ހަގީގީ ޔާމީނަކީ؟ ހަގީގަތްތައް ރައްޔިތުންނަށް މެމްބަރުންނަށް ނޭނގޭ ހަގީގަތެއް އެބައޮތްތޯ؟ މެމްބަރުންނަށް ނޭނގޭ ހަގީގަތެއް މި އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ހަގީގަތަކީ ކޯއްޗެއްކަމެއް އަޅުގަނޑަކަށް ވެސް ނޭނގޭ އިނގޭތޯ. ޕީޕީއެމްގެ މެމްބަރުންނަށް ފެންނާނެ ޕީޕީއެމްގެ ކިހާވަރެއްގެ ޚިދުމަތެއް ކުރަމުން އަންނަ މީހެއްކަން ޔާމީން މީ. އެހެން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ ޕީޕީއެމްގެ އާންމު މެމްބަރުންނަށް އަޅުގަނޑާ ބެހޭ ގޮތުން ނޭނގޭ އެއްޗެއް އޮންނާނެ ކަމަށް. ދެން އެލިގޭޝަންތަކެއްގެ ވާހަކަ އެ ދައްކަވަނީ ދެއްތޯ؟ ދެން އެލިގޭޝަންތަކެއްގެ ވާހަކަ އެ ދައްކަވަނީ. އެހެން އަޅުގަނޑު މިދެންނެވުނީ އެ އެލިގޭޝަންތަކުގަ ހަމަ ހަގީގަތް އެކުލެވޭ ހަމަ އެކައްޗެއް ނޯންނާނެ. ފަހަރުގަ ވެދާނެ އަޅުގަނޑާ ވާދަކުރައްވާ ރިޔާސީ އަނެއް ކެންޑިޑޭޓަށް އަޅުގަނޑުގެ ހަގީގީ މި ސްޓްރެންތް ނޭނގެނީ ކަމަށް. އެހެންނަމަވެސް ޕާޓީގެ އާންމު މެމްބަރުންނަށް އަޅުގަނޑުގެ ހަގީގީ ސޫރަޔާ ކޮށްފަ ހުރި މަސައްކަތާ އަދި މި ކިހާވަރެއްގެ ސްޓްރެންތްތޯ ހުންނަނީ ހަމަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ހަމަ ވަރަށް ރަނގަޅަށް އެނގޭނެ. އެބޭފުޅުން ވެސް ޕާޓީ ތެރެއިން ވެސް އެހެން ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ އެއްކަމަކީ، ރިޔާސީ ޕްރައިމަރީގަ ވާދަކުރައްވައިގެން ރިޔާސީ ރޭހަށް ނުކުންނަވާ ބޭފުޅަކީ ވާންޖެހޭނީ ވަރަށް ލީޑަޝިޕް ހުރި ބޭފުޅަކަށޭ، އެ ލީޑަޝިޕް ދައްކާފަވާ ބޭފުޅަކަށޭ އެ ކެންޑިޑޭޓް ނޫނިއްޔާ އެ ޓިކެޓް ދޭން ވާނީ. އެބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމަކީ އުމަރު ނަސީރު އެކަން ސާބިތުކޮށްދެއްވައިފިއޭ. މި ޔާމީން ކީކޭތޯ ވިދާޅުވަނީ؟ އެ ލީޑަޝިޕް، އެ ކޮލިޓީ އެބަހުރިތޯ އަދި އެ ކިހާވަރަކަށް ޕްރޫވް ކޮށްދެވިއްޖެތޯ؟ މި ކޮބާތޯ ސާބިތުކޮށްދެއްވާފަ؟ އަޅުގަނޑުމެން ދެއްތޯ ޕީޕީއެމް މި ސާބިތުކޮށްދިނީ ޕީޕީއެމްގެ ލީޑަޝިޕާ އަދި ރައީސް މައުމޫން މި ރައީސް ނަޝީދުގެ މި އުނދަގޫތަކާ ރައްޔިތުންގެ މަޖިލީހުގަ ކުރިމަތިލައްވަން ޖެހުނީމަ ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސް މައުމޫން ސަލާމަތްކޮށް ދިފާއުކޮށް އެ ހުރިހާ ކަމެއް ކުރީ ޔާމީންގެ ލީޑަޝިޕުން ދެއްތޯ؟ އަދި ހަމަ އެހެންމެ ޕާޓީގެ ތެރޭގަ މިހާ ހިސާބަށް ހިންގުމުގެ ހުރިހާ ކަމަކާ، މައިގަނޑު ހަމަ ހުރިހާ ކަމަކާ، އަދި ޕާޓީގެ މެމްބަރުން އަދަދު 14 ހާހުގަ މިދިޔަ އަހަރު އޮގަސްޓް މަހު މި ހަމަވެފަ އިންއިރު، ހަރުލާފަ އިންއިރު، އަޅުގަނޑާ އެކީ މަސައްކަތް ކުރައްވާ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނާ މި ޔަގީން ޓީމުގެ ހިމެނޭ ބޭފުޅުން މީގެ ތެރޭ އުމަރު ނަސީރު އަރިހު އުޅުއްވާ އެއްވެސް ބޭފުޅަކު ނޫޅުއްވާނެ. އަޅުގަނޑުމެން ދެއްތޯ ރާއްޖެތެރޭގެ އެތަން މިތަނަށް ދިޔައީ. އަދި އަޅުގަނޑުމެންގެ ލީޑަޝިޕް ގަބޫލުކޮށް ދެއްތޯ ރާއްޖެތެރެއިން މި އެތަން މިތަނުން ޕާޓީއަށް މެމްބަރުން ވަދެ، މި ފެބްރުއަރީ މަހުގެ 28 އާ ހަމަޔަށް ދިޔައިރު 31,000 މެމްބަރުން މިއެއް ނޫންތޯ ލީޑަޝިޕަކީ. ދެން އަޅުގަނޑުމެން ކުރިމަތިލީން 19 އިންތިޚާބު. ހަމަ ހުރިހާ އިންތިޚާބެއްގަ މަސައްކަތް ކުރަން ނުކުމެ މިއުޅުނީ އަޅުގަނޑުމެން. އުމަރު ނަސީރެއް ނޫން އުޅުއްވީ، އަދި އުމަރު ނަސީރާ އެކީ އުޅުއްވާ އެއްވެސް ބޭފުޅުން ނޫޅުއްވާ. ރާއްޖެތެރޭގެ އެތަން މިތަނަށް ގޮސް، ޕާޓީއަށް ޝަރަފާ، ޕާޓީއަށް ވަރުގަދަކަން ގެނެސްދޭން. އަދި މި ޕާޓީއަކީ ރައްޔިތުން އިތުބާރު ކުރަންޖެހޭ ޕާޓީއަށް ހެދުމަށްޓަކާ ހުރިހާ އިންތިޚާބެއް އެއޮތީ މި ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ކާމިޔާބު ކޮށްފަ. 19 އިންތިޚާބު، 19 ގޮނޑީގެ ތެރެއިން، ނޫނީ 19 އިންތިޚާބު ތެރެއިން 16 އިންތިޚާބު އޮތީ ކާމިޔާބު ކުރެވިފަ. މިވަރުން އިތުރު ލީޑަޝިޕެއް ޕާޓީގެ ބޭނުންވާނެތޯ؟ ރޭގެ ޕްރޮގްރާމުގަ އުމަރު ފާހަގަކުރެއްވި އެއްކަމަކީ، ލީޑަޝިޕް ޕްރޫވް ކޮށްދެއްވަން ފާހަގަކުރެއްވި އެއްކަމަކީ، ރައީސް ނަޝީދުގެ ވެރިކަން ނިމުމަކަށް ގެނައުމަށް ބޭފުޅުން ކުރެއްވި މަސައްކަތް. އުމަރު ވިދާޅުވީ، މި އޭސީ ކޮޓަރީގަ ނީންނަވާ ބޭރަށް ނުކުމެ ވަޑައިގެން މަގުމަތިން މި މަސައްކަތް ކުރެއްވީމޭ. އެކަމުން ޕްރޫވް އެބަ ވޭ ނޫނިއްޔާ އެކަމުން ސާބިތު އެބަ ކޮށްދެވޭ ވަރުގަދަ ލީޑަޝިޕެއް ހުރިކަން އެމަނިކުފާނުގެ. މި ސާބިތު ކޮށްދެވޭތޯ؟ ކޮބާތޯ އޭރު މި ޔާމީން؟ ކޮބާތޯ އޭރު؟ ކޮބާތޯ ރައީސް ނަޝީދުގެ ލީޑަޝިޕް ނިމުމަކަށް ގެންނާށޭ ވިދާޅުވަނީ؟ އަޅުގަނޑުމެން ނުކުތީ ރައީސް ނަޝީދުގެ ލީޑަޝިޕް ނިމުމަކަށް ގެންނަން. އަޅުގަނޑުމެން ނުކުތީ އަބްދުﷲ ޣާޒީ ހައްޔަރު ކުރީމަ އެގޮތަށް އެކަމަށް އިހްތިޖާޖު ކުރަން. އަޅުގަނޑުމެން އިހްތިޖާޖު ކުރީމަ 12 ރޭ 12 ދުވަސް ވަންދެން. 12 ރޭ 12 ދުވަސް ވަންދެން. ކޮބާތޯ؟ އުމަރު ނަސީރު ކޮންތާކުތޯ އިންނެވީ؟ އުމަރު ނަސީރު ރާއްޖޭގަ ވެސް ނުހުންނަވާނެ. އުމަރު ނަސީރު ހުންނެވީ ސިންގަޕޫރުގަ. އަޅުގަނޑުމެން ނުކުމެ އިހްތިޖާޖު ކުރީ. އަދި އެ އިހްތިޖާޖުގަ އެ 12 ރޭ ވީއިރު އަޅުގަނޑު އެތަނަށް ގޮސް އެ މުޒާހަރާގަ އަޅުގަނޑު ޚުދު އަޅުގަނޑު ވެސް ދެރޭ ނޫނީ ތިން ރޭ ވާހަކަ ދައްކައިފިން. އޭރު އަޅުގަނޑުތޯ އޭސީ ކޮޓަރީގަ އިނީ؟ އުމަރު ނަސީރު ވަޑައިގަތީ 13 ވަނަ ރޭ މާލެ ވަޑައިގަތީ ވެސް. އޭރު އޮތީ މި މުޒާހަރާ، މި އިހްތިޖާޖް ވަރަށް ވަރުގަދަ އިހްތިޖާޖަކަށް ވެފަ. އަޅުގަނޑުމެން މަޝްވަރާ ކުރިން ކައުންސިލުގަ. އަޅުގަނޑުމެން މިހާރު ބަލިވެގެން މިދަނީ މަގުމަތީގަ ހަރަކާތްތައް ނުހިނގާތީ. މަގުމަތީ ހަރަކާތްތައް ހިންގުމުގެ އިސް ބޭފުޅަކު ހުންނަވަނީ އުމަރު ނަސީރު. ރައީސް މައުމޫން އިންނަވައިގެން މި ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑުމެން މަގުމަތީ ހަރަކާތް ޖައްސަން ޖެހޭކަމަށް އަޅުގަނޑުމެން ބުނަން. އެކަމް މިކަން ނުހިނގާ ދިޔައީ. އަނެއްދުވަހު ފުރާވަޑައިގަތީ. މަހުލޫފް އެންމެ އިސް ބޭފުޅަކަށް ނުކުމެވަޑައިގަތީ މަގުމަތީގެ މުޒާހަރާ. އެއީ އަބްދުﷲ ޣާޒީ ހައްޔަރު ކުރީމަ އަޅުގަނޑުމެން ބޭނުންވީ ދެން އަދުލު އިންސާފުގެ ދާއިރާ ހަމަ އެއްކޮށް ހަލާކު ވެދާނެ ކަމަށް ގަބޫލު ކުރެވިގެން ޕީޕީއެމުން ނުކުތީ ރައްޔިތުންގެ ހައްގުގަ އަދި އަދުލު އިންސާފު ދާއިރާ، އަދުލު އިންސާފު ހައްގު. އެ މުޒާހަރާތައް ދެއްތޯ 22 ރޭ ފަހު ނިމިގެން ދިޔައީ ފެބްރުއަރީ 7 ވަނަ ދުވަހުގެ ނޫނީ ފެބްރުއަރީގެ މި 8 ވަނަ ދުވަސް ދެއްތޯ. 8 ވަނަ ދުވަހު ރައީސް ނަޝީދުގެ ނިމުމުން ނިމުމަކަށް. އެއީކީ ރައީސް ނަޝީދު ވެރިކަމުން ބާލަން ކުރި މުޒާހަރާއެއް ނޫނޭ. އެ މުޒާހަރާ އެކަމުން ނިމިގެން ދިޔަ. އެ ނިމިގެން ދިޔަ ގަޑީގަ އުމަރު ނަސީރު ހުންނެވި ކޮންތާކުތޯ؟ އަދި އެރޭ ދަންވަރުގެ ފަހުން ކޮންތާކުތޯ އުޅުއްވީ؟ ނުހުންނަވާނެ ތާކު. އެހެނެއް ނޫން، އުމަރު މާލެ ވަޑައިގެންފަ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ހަމަ މުޒާހަރާތަކަށް ވަޑައިގެންނެވި. އެކަމް އަޅުގަނޑުމެން 12 ރޭ ވަންދެން މުޒާހަރާ ކުރީމޭ. އުމަރެއް ނޫޅުއްވާނެ އޭރަކު. ދެން ފިނިކޮޓަރީގަ ހުންނާތީތޯ، ފިނިކޮޓަރީގަ ހުންނާތީތޯ 19 އިންތިޚާބު 19 ދާއިރާއިން ކާމިޔާބު ކުރާނެ. މިދައްކަނީ 60 އެތައް ރަށެއްގެ ވާހަކަ. މިދިޔަ ކުރު މުއްދަތުގެ ތެރޭ ސެޕްޓެމްބަރު، އޮކްޓޫބަރު، ނޮވެމްބަރުގެ ތެރޭގަ މި 3 މަސް ދުވަހުގެ ތެރޭގަ ޑިސެމްބަރު މަހު އަޅުގަނޑުމެން އެއްކޮށް މާލެ ތިބީ. އެ 3 މަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ އެތައް މިތަނަށް އަޅުގަނޑުމެން ދަތުރުކޮށްފިން 60 ރަށަށްވުރެން ގިނަ ރަށަށް ދަތުރުކޮށް، ޕާޓީގެ މެމްބަރުންގެ އަދަދު އަޅުގަނޑުމެން އޮތީ މިއަދާ ހަމަޔަށް އައިރު 31,000 މީހުންނަށް ހަދާފަ. އަދި ހަމަ އެހެންމެ ޕާޓީގެ ކާމިޔާބު ކުރި އިންތިޚާބުތައް އަދި އެމްޑީޕީއާ ވާދަކޮށްގެން މި ކާމިޔާބު ކުރަނީ. އެހެން ޕާޓީއަކާސް ނޫން ވާދަ މި ކުރަނީ. އެމްޑީޕީއާ ވާދަކޮށްގެން އަޅުގަނޑުމެން މި 19 އިންތިޚާބުން 16 އިންތިޚާބު ކާމިޔާބު ކޮށްފިން. މި ލީޑަޝިޕާ ބެހޭގޮތުން ޕާޓީއަށް މި ކަންކަން ކުރުމާ ބެހޭގޮތުން އުމަރު ވިދާޅުވި ތިމަންނަ ތިކަން ކުރީ. ވިދާޅު ނުވެވޭނެ. ބައެއް ބޭފުޅުން މަނިކުފާނު ސިފަ ކުރައްވަނީ ވަރަށް މި ކްލާސީ ބޭފުޅެއް ގޮތުގަ ނޫނިޔާ ފިނިކޮޓަރީގެ ވާހަކަ ފާހަގަކުރެއްވީމަ ގްރައުންޑް ނޫނިޔާ މި އާދައިގެ ރައްޔިތުންނާ އެހާ ގުޅުމެއް ނެތޭ. އާދައިގެ ރައްޔިތުންގެ އަޑު މި ނީވޭނެ މަނިކުފާނަކަށް. އަޅުގަނޑު 19 ދާއިރާޔަށް 60 އެތައް ރަށަކަށް ދާއިރު އަދި މިހާރުވެސް މިކުރަން ދަތުރު. ކީއްވެގެންތޯ އާދައިގެ ރައްޔިތުން އަޑު ނީވޭނެ؟ ދެން ކްލާސީ ކަމަށް ވެންޏާ ވެދާނެ އަޅުގަނޑުގެ ސްޓައިލްކަން. އެ ސްޓައިލް އެހެން ބޭފުޅުންގެ ނެތީ އެއީ އަޅުގަނޑުގެ ފޯލްޓެއް ނޫން ދެއްތޯ. އެކަމު އަޅުގަނޑުމެން ނުކުމެ ޕާޓީއަށް މިހާ ގިނަ މެމްބަރުން ވައްދާއިރު ހަމަ ގޭގެއަށް ހިނގައިގެން މެމްބަރުންނާ ވާހަކަ ދައްކައިގެން ވޯޓުވެސް މި ހޯދަނީ ޕާޓީގެ މެމްބަޝިޕް ފޯމްވެސް މި ފުރަނީ. އެހެން ވެއްޖެ އާއްމު ރައްޔިތުންނާ އާދައިގެ ރައްޔިތުންނާ ބައްދަލު ނުވޭތޯ ހުންނާނެ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ވަރަށް ކުރީގެ ސަރވިސް ރެކޯޑުގަ މައްޗަންގޮޅީގެ އަވަށު އޮފީހެއް ހިންގި. މައްޗަންގޮޅީގެ އަވަށު ވެރިޔާ އަޅުގަނޑު މީ. އޭރު މުޅި މާލޭގަ އޮތް އެއްވަނަ އަވަށް އިޖްތިމާއީ ހުރިހާ ހަރަކާތެއްގެ އަތްތެރި މަސައްކަތަށް ވިޔަސް އަދި އެހެން ކަމެއް ވިޔަސް އެއްވަނަ އަވަށަކީ މައްޗަންގޮޅި. ވަރަށް ގިނަ އާއްމު މެމްބަރުންނާ ބައްދަލުވެފަ ހުންނާނެ ދެއްތޯ. އެހެންނަމަވެސް ހަމަ ތެދުފުޅެއްމެ. އަޅުގަނޑު ސަރުކާރުގަ ވަގުތު ހޭދަކުރަމުން ދިޔައިރު ވަރަށް ގިނަ ވުޒާރާތައް ބެލެހެއްޓިން، ވަރަށް ގިނަ ކަންތައްތައް ކުރިން. އަޅުގަނޑަކަށް ނުލިބޭ ވަދެ މި ނުކުމެ ރައްޔިތުން ގޮވައިގެން ނޫނީ ވަކިވަކި މީހުން ގޮވައިގެން ސައިކޮޓަރިތަކަށް އުޅޭކަށް. އަދި އަޅުގަނޑަކަށް ނުލިބޭ އިނގޭތޯ ސައިހޮޓާތަކަށް ދާނެ ވަގުތެއް. އާދެ، ވަޒީރުކަން ކުރެއްވި ވާހަކަ ފާހަގަކުރެއްވި. ރޭގެ ޕްރޮގްރާމުގަ އުމަރު ވެސް ފާހަގަކުރެއްވި އެއްކަމަކީ، މި ޔާމީން ވަރަށް ގިނަ ވަޒީރުކަން އަދާކުރައްވާފައި އެބަހުއްޓޭ، ސަރުކާރުގެ މަތީ މަގާމްތައް ފުރުއްވާފައި އެބަހުއްޓޭ. އެހެންނަމަވެސް ފާހަގަކޮށްލެވޭވަރުގެ ލީޑަޝިޕެއް ނޫނީ، ފާހަގަކޮށްލެވޭވަރުގެ ކަމެއް ކުރެވިފައެއް ނެތޭ، ދެއްކިފައެއް ނެތޭ. އެއީ އުމަރަށް ހީފުޅުވާ ގޮތެއް ނޫންތޯ؟ ފާހަގަ ކުރެވޭ ތަންތަނުގަ ފާހަގަ ކުރެވޭ ކަންތައްތައް ބަލަންވީ ނޫންތޯ؟ އަޅުގަނޑު ހަވާލުވި ސްޓެލްކޯ އޮތީ ކޮންތާކުތޯ؟ މާލެއިން އަބަދު ކަރަންޓު ކެނޑޭ. މިއަދު މާލޭ ކަރަންޓު އެފެންވަރަށް ތަރައްގީކޮށްފަ ހުރީ ކާކުތޯ؟ ދެން އޮތީ އައިލެންޑް އޭވިއޭޝަން. އައިލެންޑް އޭވިއޭޝަންގެ ރާއްޖޭގެ އޭރު 30 އަހަރުގެ ޚިދުމަތުގެ ތެރޭގަ އައިލެންޑް އޭވިއޭޝަނަކީ އުދުހޭ މަތިންދާބޯޓު ކުންފުންޏެއް ނޫން ދެއްތޯ؟ އައިލެންޑް އޭވިއޭޝަން އުފުދި މިއަދު ރާއްޖޭގެ އެތައް މިތަނަށް އައިލެންޑް އޭވިއޭޝަން ޚިދުމަތް ނުހުއްޓި މިދަނީ ކާކުގެ ޗެއާމަން ކަމެއްގެ ދަށުގަތޯ؟ ދެން އޮތީ ހަމަ އެގޮތަށް މި އެސްޓީއޯ. އެސްޓީއޯއަކީ އޭރު ރާއްޖެ ބޭނުންވާ ކާޑުވެސް ގެންނަން ވަރަށް ހަމަ އުޒުރުވެރިވޭ. އެސްޓީއޯ އޮތީ ވަރަށް އާދައިގެ ހާލެއްގަ. އަޅުގަނޑުމެން އެސްޓީއޯގެ ޗެއާމަން ކަމާ ހަވާލުވިއިރު، އެސްޓީއޯ މި ލިބޭ ފައިދާއަކީ ގާތްގަނޑަކަށް 14 މިލިއަން ރުފިޔާ. އަޅުގަނޑުމެން ވަކިވިއިރު އެސްޓީއޯގެ އެ އަހަރުގެ ސާފު ފައިދާއަކީ 154 މިލިއަން ރުފިޔާ. ތަފާތު އެކި ސިނާއަތްތައް އެހެރީ އުފައްދާފަ. އޭގެ ތެރޭގަ ސިމެންތި ބަންދުކުރުން، ގޭސް ބަންދުކުރުން، މިކަހަލަ އެތައް ކަމެއް އެހެރީ މި ކޮށްފަ ދެއްތޯ. ދެން އޮތީ ހަމަ ސީދާ އަޅުގަނޑުގެ ވުޒާރާ، އަޅުގަނޑު ބެލެހެއްޓި ވުޒާރާ. އަޅުގަނޑު ބެލެހެއްޓި ވުޒާރާގެ ތަރައްގީ ދެއްތޯ ބާޒާރުގެ ފިހާރަތަކުގެ މި އަނެއް މި ފިހާރަތައް މިހާ މި ޒަމާނުގެ ފެންވަރަށް ބަދަލުވެގެން ދިޔަ. ކުރީގަ އޮތީ ވަރަށް ހަރުކަށި ނިޒާމެއް. އޭގެ ތެރޭ ކޯޓާ ގެނުމާ ވިޔަފާރި ހުރަސް އެޅޭ ކިތަންމެ ކަމަކާ މިކަހަލަ ކަންތައްތައް ދެއްތޯ އޮތީ. އަދި ރާއްޖެއަށް ފޮރިން އިންވެސްޓްމަންޓް ދާއިރާއިން އައިސް މިހިރަ ތަރައްގީ. ރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާ ތަރައްގީ މިއުޅެނީ ކީއްވެގެންތޯ؟ ރާއްޖެއަށް ކަނޑަށް ޖައްސާނެ މަތިންދާބޯޓު ގެނެވީމާ މިކަހަލަ އިންވެސްޓްމަންޓްތައް ޖާގަ ލިބިގެން ދެއްތޯ؟ އެހެންވީމަ އެއީ ދެއްތޯ މި ރާއްޖެއަށް އައިސް އޮތް ތަރައްގީ. އެ ތަރައްގީ އައިސް އޮތްއިރު ހަމަ ޕީޕީއެމްގެ އާއްމު މެމްބަރުން ވިސްނާލެއްވި އެ ތަރައްގީގަ ކުޑަވެސް ހިއްސާއެއް އަޅުގަނޑު އަނެއް ކެންޑިޑޭޓް އޮންނާނެތޯ؟ ސަރުކާރު ހިންގުމުގެ މަދަނީ އެއްވެސް މިނިސްޓްރީއެއްގެ އެއްވެސް އޮފީހެއްގެ އުމަރު އުޅުއްވިފަ ހުންނާނެތޯ؟ އެހެންވީމަ ކޮބާތޯ؟ ސަރުކާރު ދާއިރާއިން އުޅުއްވީ ފުލުސް އޮފީހުގަ ދެއްތޯ ނޫނީ ސިފައިންގެ ތެރޭގަ އުޅުއްވީ ދެއްތޯ؟ އުމަރު ފާހަގަކުރައްވާ ކަމަކީ ކޮންމެ އެކްސްޕީރިއެންސް ބޭފުޅަކު ރައީސްކަމަށް ވަޑައިގަންނަވާކަށް ނުޖެހޭ، އެކްސްޕީރިއެންސް ޓީމެކޭ ބޭނުންވަނީ. އެމަނިކުފާނު ފަހަތުގަ އެބަ ތިއްބެ ރާއްޖޭގަ ރައީސް މައުމޫން ނަންގަވާފަ ދެން ތިއްބެވި އެންމެ ސިޔާސީ ތަޖުރިބާކާރު ބޭފުޅުން، އެ ޓީމާއެކު އުމަރަށް އެ މަސައްކަތް ކުރެއްވިދާނެ. އަޅުގަނޑު ދަންނަވާންތޯ ވާހަކަ. އެކްސްޕީރިއެންސް ޓީމެއް ބޭނުން ކަމަށް ވަންޏާ ޓީމްގެ ކެޕްޓަން ކީއްވެތޯ އެކްސްޕީރިއެންސް ނުހުންނަނީ؟ އެކްސްޕީރިއަންސް ޓީމެއް ގޮވައިގެން އުޅޭ ކަމަށް ވަންޏާ އެ ޓީމްގަ ހުންނަ ކެޕްޓަނަކީ އެކްސްޕީރިއަންސް މީހުން ދައްކާ ވާހަކައިގެ ތެރޭގަ ކޮބައިތޯ ރަނގަޅު ނުބައި އެނގޭ ވަރުގެ އެކްސްޕީރިއަންސް މީހަކަށް ވާންވާނެ. މިއަދު ރައީސް ނަޝީދު ވެރިކަން ކުރައްވާ ވަކިވެދާޓުން ފަހު ރާއްޖޭގަ ހަމަ ސަރވޭ ކޮށްލައިފި ކަމަށް ވަންޏާ ސަތޭކައަކުން 90% ބުނާނެ ތަޖުރިބާޔާ ތައުލީމީ ގާބިލްކަން ހުރި ބަޔަކަށް އަންނަވާނެ. ދެން އަދި ތި ވިދާޅުވާ އެކްސްޕީރިއަންސް ޓީމެއް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. އެއަށްވުރެ މާ އެކްސްޕީރިއަންސް ބަޔަކު އަނެކާ މާ މި ކިޔަވައިގެން ތިބި އިލްމީ މީހުން އަޅުގަނޑާއެކީ މި ޔަގީން ޓީމު އަޅުގަނޑާއެކީ މަސައްކަތް ކުރަމުން. ދެން އަޅުގަނޑު ހަމަ ކުރުކޮށް ދަންނަވާލާނަން، އެކްސްޕީރިއަންސް ނެތް ބޭފުޅަކު ފަހަރެއްގަ ތިހެން ވިދާޅުވެދާނެ. އެކަމް އަޅުގަނޑަށް ސަރުކާރުގެ ތަޖުރިބާއާ އަދި ރައީސް ނަޝީދު ތިން އަހަރު މި ސަރުކާރު ހިންގުވާފަ ހުރި ގޮތަށް ބަލާކަމަށް ވަންޏާ ރާއްޖޭގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ޓޮޕް ޖޮބަށް އަންނަ ކަމަށް ވަންޏާ އެކްސްޕީރިއަންސް ހުރުން އިނގޭތޯ. ޔާމީނަށް ޓިކެޓް ލިބިވަޑައިގެންފިއްޔާ މި އެހެން ޕާޓީތަކާއެކު މި ކޯލިޝަނަކަށް ނުދާނެ ކަމަށް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވަނީ. އަދި ކޯލިޝަނަށް ވަޑައި ނުގެންފިއްޔާ މި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުމުގެ ފުރުސަތު ވަރަށް ކުޑަ ކަމަށް ވަނީ. އެ ހާލަތަށް ގޮއްސިއްޔާ ޕީޕީއެމް ފުރަތަމަ ބުރުން ވެސް ކަޓައިގެން ދާނެ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވަނީ. ކޮބައިތޯ މި ކޯލިޝަނަށް ނުދާން ވެސް؟ ބައްލަ، މި ކީއްކުރަންތޯ ޕްރައިމަރީގެ ޓިކެޓު ލިބުނީމަ ކޯލިޝަން ހަދަން މަޑުކުރަން؟ ޕީޕީއެމްގެ ޓިކެޓު ލިބުން އެއީ ކޯލިޝަން ހަދަން ޝަރުތެއް ނޫނޭ. އެއަށްވުރެ މާ ކުރިން ކޯލިޝަން ހަދަންވީ ނޫންތޯ؟ އަޅުގަނޑުމެން ކަމެއް ނުކުރާތީތޯ ޑީއާރްޕީން އެބުނީ ޕީޕީއެމާ ކޯލިޝަނެއް ނަހަދާނެ. ދެން ޖުމްހޫރީ ޕާޓީން މި އިންތިޚާބަށް ނުކުމެވަޑައިގަންނަވާ. ޖުމްހޫރީ ޕާޓީގެ ޝައުގުވެރިކަމެއް އަދި އޮތްކަމަކަށް ނޭނގެ. އަޅުގަނޑުމެން އެބަ ދަންނަވަން ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނާ އެކީ ކޯލިޝަން ހައްދަވާ ހަމަ ކަނޑައެޅިގެން އެތަކެއް ޕްރޮގްރާމްތަކުގަ އަދި އެތަކެއް ހަމަ ފަހަރު ރައްޔިތުންނާ ބައްދަލުކޮށް ދެއްކި ވާހަކައިގަ އަޅުގަނޑު ހުންނާނެ ބުނެފަ. އަޅުގަނޑުމެންގެ ދޮރުތައް ރޭގަނޑުގެ ކޮންމެ ދަންވަރެއްގަޔަސް ހުންނާނެ ހުޅުވިފައޭ. ޓަކި ޖަހާށޭ ހުޅުވާނަމޭ. އަޅުގަނޑު މީ ހަމަ ވަރަށް ޝައުގުވެރިވާ މީހެއް ކޯލިޝަން ހަދަން. އެއީކީ ކޮންމެހެން ޕާޓީ ޓިކެޓް ލިބުނީމަކެއް ނޫން. އޭގެ ކުރިން ވެސް ޕާޓީ ވަރުގަދަ ކުރަންޏާ ކޯލިޝަން ހަދަންވީ އިނގޭތޯ. ކޯލިޝަން ހަދައިގެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖެ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ވާނެ. އެކަމު ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރަން ވެސް އިނގޭތޯ ޕާޓީގެ އެބަޖެހޭ ގިނަ އަދަދެއްގެ މެމްބަރުން ތިބެން. އަދި އަޅުގަނޑުމެން ޕާޓީގެ މިވަގުތު އެމްޑީޕީ ނަގާފަ އެންމެ ގިނަ އަދަދެއްގެ މެމްބަރުން މިތިބީ. އެ ގިނަ މެމްބަރުންތައް ޕާޓީއަށް ވަދެ މިއޮތީ ހަމަ ގައިމުވެސް ހަމަ އިންސާފަށް ލޯބިކުރާ މީހުން ވެއްޖާ ބުނާނެ އަޅުގަނޑުމެން ކުރި މަސައްކަތެއްގެ ތެރޭ ސެޕްޓެމްބަރު، އޮކްޓޫބަރު، ނޮވެމްބަރު މި މަސްތަކުގަ އަދި އޭގެ ފަހުން ޑިސެމްބަރު ދޫކޮށްލާ ޖަނުއަރީ ފެބްރުއަރީގަ ހަމަ އަޅުގަނޑުމެން ނުކުމެ ރާއްޖެތެރޭގެ އެތަން މިތަނަށް ދަތުރު ކުރި، ދަތުރުކޮށްގެން ހަމަ އެތިބީ ޕާޓީއަށް 31,000 މެމްބަރުން ހަމަކޮށްފި އިނގޭތޯ. ކޯލިޝަންގެ ވާހަކަ ދައްކާއިރު، އެހެން ޓީމްތަކުން ނޫނީ އުމަރު ޓީމު ފާހަގަކުރައްވާ އެއްކަމަކީ، އުމަރަށް ޓިކެޓް ލިބިއްޖިއްޔާ، ކޯލިޝަން އެހެން ޕާޓީތަކުން ހެދުމުގެ ފުރުސަތު ބޮޑޭ. ހާއްސަކޮށް މިހާރު ކޯލިޝަން ނަހަދާން ބުނި ޕާޓީތަކުން ވެސް މި ޕީޕީއެމްގެ ކޯލިޝަން ތެރެއަށް ވަދެ މި ބޮޑު ކޯލިޝަނެއް އުފެއްދުމުގެ ފުރުސަތު ބޮޑޭ. އެހެންނަމަވެސް މަނިކުފާނަށް ޓިކެޓް ލިބިއްޖިއްޔާ އެ ފުރުސަތު ވަރަށް ކުޑަވޭ. ބައްލަ މި ބުއްދި ގަބޫލުކުރާ ވާހަކަ ދެއްތޯ ދައްކަން ވާނީ. ޑީއާރްޕީ ބައިބައިވެ، ޑީއާރްޕީގެ ޒެޑްޑީއާރްޕީއެއް އުފެދި، އަދި ފަހުން ޕީޕީއެމް ހަދާ މި ހުރިހާ ކަމެއް އައިއިރު، ޒެޑްޑީއާރްޕީއެއް ހެދިފައި އޮތީ ތަސްމީނާ އުމަރާ ޖެހުނު ޒާތީ އަމިއްލަ މައްސަލަތަކެއްގަ ދެއްތޯ. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ގަބޫލުކުރަންވީ، އަޅުގަނޑުމެންނާއެކީ ކޯލިޝަން ނަހަދާނަމޭ މިބުނާ ޕާޓީ ވެސް އުމަރަށް ޓިކެޓް ލިބިއްޖިއްޔާ ކޯލިޝަން ހަދާނެ ކަމަށް. އަޅުގަނޑަށް ހީވަނީ ހަމަ ޒެޑްޑީއާރްޕީއާ ޑީއާރްޕީގެ ތެރޭ ޖެހުނު މައްސަލަތަކަށް ބަލާކަމަށް ވަންޏާ އަޙްމަދު ތަސްމީން އަލީއަކީ އަދިވެސް އަޅުގަނޑާ މާ ގާތްވާނެ ބޭފުޅެއް އިނގޭތޯ. އެކަމު ޑީއާރްޕީ ކޯލިޝަން ހެދުމާ ނުހެދުމާ އެއީ އަޅުގަނޑާ މަތީގެ އެއްކަމެއް ނޫން އިނގޭތޯ. ދެން ކޯލިޝަން ނަހަދާނަމޭ ބުނާ ޕާޓީ އަޅުގަނޑެއް އަޑެއް ނާހަން އެއްވެސް ޕާޓީއެއް މިހާތަނަށް ބުނި ވާހަކައެއް ޕީޕީއެމަކާ ކޯލިޝަނެއް ނަހަދާނަމޭ. އަޅުގަނޑުމެން ކޯލިޝަން ހަދަން މަސައްކަތް އެބަ ކުރަން، އެހެން މީހުންނާ ގުޅެން މަސައްކަތް ކުރަން. އަދި އެބޭފުޅުން ނޫނެކޭ ވިދާޅުވީކީ ނޫން. އެކަމަކު ހަމަ ދަންނަވާލަން ޖެހޭ އެއާއެކީ އަދި ކޯލިޝަނެއް ނުއެއް ހައްދަވާ. އެއީ އަޅުގަނޑު މި ޕާޓީ ހުރެގެނެއް ނޫން، އަޅުގަނޑެއް ނޫން މި ޕާޓީގެ އިސް މީހަކީ ވެސް. އަދި އަޅުގަނޑު ހުރި ވަރަށް އުމަރު ވެސް އެބަ ހުންނެވި. އެހެންވީމަ ކޯލިޝަން ހަދާކަމަށް ވަންޏާ މިހާރު ވެސް ކޯލިޝަން ހަދަން. ދެން ޕާޓީ ޓިކެޓް ލިބުނީމަ ކޯލިޝަން ހަދާނީ ޔާމީނަށް ޕާޓީ ޓިކެޓް ލިބުނީމަތޯ، އުމަރަށް ކޯލިޝަން މި އަނެއް ޓިކެޓް ލިބުނީތޯ، އެ ޖެހޭނީ ހަމަ ޕާޓީ ޓިކެޓް ލިބުނީމަ ބަލާލަން ދެއްތޯ. އެހެންވީމަ މިހާރަކު އުމަރަކަށް ވެސް ވިދާޅު ނުވެވޭނެ، އަދި އަޅުގަނޑަކަށް ވެސް ނުބުނެވޭނެ. އަޅުގަނޑަށް ޕްރައިމަރީގެ ޓިކެޓް ލިބުނީމަ ނޫނީ އުމަރަށް ޓިކެޓް ލިބިވަޑައިގަތީމަ ކޮންކޮން ޕާޓީތަކެއްތޯ އަޅުގަނޑުމެންނާ ކޯލިޝަން ހަދާނީ. އަޅުގަނޑަށް ބުނަން ޔަގީން އެއްޗަކީ، އަޅުގަނޑަށް ބުނަން ޔަގީން އެއްޗަކީ، އެމްޑީޕީއާ ވާދަކޮށް، 2013ގެ ރިޔާސީ އިންތިޚާބު މި އަޅުގަނޑުމެން ކާމިޔާބު ކުރަން ބޭނުން ކަމަށް ވަންޏާ، އެއްވެސް ޕާޓީއަކަށް ނޫނީ ޕާޓީތަކަކަށް ޕީޕީއެމްއާ ކޯލިޝަން ނަހަދޭ ކާމިޔާބެއް ނުވާނެ. ޕީޕީއެމްއަކީ މީގަ އޮތް އެންމެ ބޮޑު ޕާޓީ. އެހެންވީމަ އުމަރަށް ޓިކެޓް ލިބުނަސް، ޔާމީނަށް ޓިކެޓް ލިބުނަސް، ހަމަ އެހެން ޕާޓީތަކުން ޕީޕީއެމްއާ ކޯލިޝަން ހަދައިގެން ނޫނިއްޔަކާއެއް އެމްޑީޕީ ބަލިކުރެވޭނެ ކަމަކަށް ނުފެނޭ. އަދި އެގޮތަށް ކޯލިޝަން ހެދިއްޖާ ހަމަ އިރާދަކުރެއްވިއްޔާ ފުރަތަމަ ބުރުން އެމްޑީޕީ ބަލި ކުރެވޭނެ އިނގޭތޯ. އެކަމް މިހާރުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެން ނުކުމެ ތަންތަނުގަ މަސައްކަތް ކުރީމަ އިނގޭތޯ. ހަމަ މި ދަންނަވާ 16 ދާއިރާގެ އިންތިޚާބު އަޅުގަނޑު ކާމިޔާބު ކުރިއިރު ހަމަ މީގެ ތެރެއިން ދެ ދާއިރާ ފިޔަވާ އަނެއް 14 ދާއިރާއިން އަޅުގަނޑު ދަތުރުވެސް ކުރިން އިނގޭތޯ. މިކުރި ދަތުރުތަކުގަ ހަމަ އަޅުގަނޑުމެން ނުކުމެ ހަމަ އެމްޑީޕީއާ ޗެލެންޖް ކޮށްގެން ދެއްތޯ މި ގޮނޑިތައް ކާމިޔާބު ވެފަ ހުރީ. އެހެންވީމަ އަދި ރިޔާސީ އިންތިޚާބު އަޅުގަނޑަށް މާ ހަމަ ކަށަވަރު އިނގޭތޯ އެމްޑީޕީއާ ވާދަކޮށްގެން ޕީޕީއެމްއަށް މި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ވާނެ ކަމަށް. ޔާމީންގެ ޓީމުން މީގެ ކުރިން ފާހަގަކުރައްވާފަ އެއްކަމަކީ ނޫނިއްޔާ މި ފާހަގަކުރައްވަމުންދާ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ ޓިކެޓް އެހެން ބޭފުޅަކަށް ލިބިވަޑައިގެންފިއްޔާ މި ޚާއްޞަކޮށް ކޯލިޝަންގެ ތެރެއިން މި ޕާޓީން އެ ޓިކެޓް އެހެން ދިމާލަކަށް ގޮސްދާނެ ކަމުގެ ބިރު އެބައޮތޭ ނޫނިއްޔާ އެކަހަލަ ޚިޔާލުތަކެއް އުޅޭ ކަހަލަ ގޮތަކަށް ވާހަކަ އަޑުއިވިފަ އޮތީ. އެކަހަލަ ކަންތައްތަކެއް އުޅެނީތޯ ނޫނިއްޔާ މި ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް އޮންނާނެތޯ ކޯލިޝަން ހެދިޔަސް އެ ފުރުސަތު ރިޔާސީ ޕްރައިމަރީގަ ނޫނީ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރުމުގެ؟ ނޫން، އެ ފުރުސަތެއް ނެތޭ އިނގޭތޯ. އެއީ އުމަރަށް އެކަނި ވިސްނިވަޑައިގަންނަވާ ގޮތް އިނގޭތޯ. އުމަރަށް އެކަނި ވިސްނިވަޑައިގަންނަވާ ގޮތް ޓިކެޓު ލިބިއްޖިއްޔާ އެހެން މީހަކަށް ދެވިދާނެ. ޓިކެޓެއް ނުދެވޭނެ އެހެން މީހަކަށް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ޕާޓީގަ މިފަހަރު ކޮންގްރެސްގަ އާންމު މެމްބަރުން އައިސް ފާސްކޮށްފައި ގަވާއިދެކޭ. އަޅުގަނޑުމެން ޕާޓީގެ ޕްރައިމަރީގެ ކާމިޔާބުވާ މީހަކަށް ރައީސްކަމަށް ކުރިމަތިލާން ޓިކެޓް ލިބުނީމަ، އަޅުގަނޑުމެން ޕާޓީގެ ގަވާއިދުތައް ހުއްދައެއް ނުކުރޭ އެ ޓިކެޓް އެހެން ޕާޓީއަކަށް ދޭކަށެއް އިނގޭތޯ. އެ ހުއްދައެއް ނުކުރޭ އިނގޭތޯ. އެ ހުއްދަ ކުރާ ކަމަށް މި، އެ ހުއްދަ މި އަނެއް ނުވާތީ އަޅުގަނޑުމެން މި ކޮންގްރެސް އައުމުގެ ކުރިން އެތައް ޕާޓީއަކަށް ދަންނަވަމުން މިގެންދިޔަ އަޅުގަނޑުމެންނާ ގުޅިވަޑައިންނަވާށޭ. އޭރަށް އެހެން ޕާޓީތަކާ އަޅުގަނޑުމެންނާ ގުޅިގެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޕާޓީ ތެރޭގަ އޮންނަ ވާދަވެރި އިންތިޚާބަކުން މި ޓިކެޓު ލިބޭ ގޮތާ އެހެން ޕާޓީތަކާ ގުޅުނީމަ އޮންނަ އުސޫލާ ތަފާތު ކުރެވޭނެ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީން ރިޔާސީ އިންތިޚާބަށް ސީރިއަސްކޮށް އުޅޭ މީހުންނޭ ނުކުންނަނީ މީ އިނގޭތޯ؟ ސީރިއަސްކޮށް އަޅުގަނޑުމެން ޕާޓީން ނުކުމެގެން ރިޔާސީ ޓިކެޓް ލިބިއްޖެ ކަމަށް ވަންޏާ އޭނަގެ ސީރިއަސް އިންޓެންޝަނެއް އޮތީ ތިމަންނަ ރައީސްކަން ކުރާނަމޭ. އަދި ކެރުން ހުންނަންވާނެ، ސާބިތުކަން ހުންނަންވާނެ. އެހެންވީމަ ރިޔާސީ ޓިކެޓް ލިބުނީމަކާ ތިމަންނަ މިވެނި މީހަކަށް ދޭނަމޭ، އެހެން ޕާޓީއަކަށް ދޭނަމޭ ބުނާ ކަމަށް ވަންޏާ އަޅުގަނޑަށްވެސް އޭގަ ސުވާލެއް އެބަ އުފެދޭ. އަޅުގަނޑު ޕާޓީގެ މެމްބަރުން ވެސް ސުވާލު އުފައްދާނެ. އެހެންވިއްޔާ ކީއް ކުރަންތޯ މި ރިޔާސީ ޓިކެޓަށް ކުރިމަތިލީ؟ އެ ކުރިމަތިލާފަ އެ ޓިކެޓު އެހެން މީހަކަށް ދެންޏާ ކޮބާތޯ އަޅުގަނޑުމެން މިއޮން ހުރިހާ މަސައްކަތްކޮށްގެން ޕާޓީގެ ތެރެއިން މީހަކު ނަގާ ދެއްކުމުގެ ބޭނުމެއް؟ އޭރަށް ހަމަ ރިސޯޓެއް ނަގާފަ ހަމަ ތަބަކަކަށް ލާ ވިއްކާ އުސޫލުން ވިއްކަނީ ނޫންތޯ؟ އަޅުގަނޑުމެން އެކަން ހުއްދައެއް ނުކުރާނެ އިނގޭތޯ. އާދެ، ރިޔާސީ ޕްރައިމަރީ ހަމަ މިދަނީ ވަރަށް ވާދަވެރިކޮށް. އަޅުގަނޑުމެންނަށް އެކަން އެނގޭ. ހަމަ މި ވަރަށް ވާދަވެރިކޮށް ދާއިރު ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ އެކަމަކީ މިހާރުވެސް ޕާޓީ ތެރޭގަ ބައިބައިވުން އުފެދެން ފަށައިފިއޭ. ރިޔާސީ ޕްރައިމަރީ އަދި ނުނިމެނީސް ވެސް. މިކަމަކީ ޕާޓީ ބައިބައިވުމަށް މަގުފަހި ވެދާނެ ކަމެއް ކަމަށް ގަބޫލު ކުރެއްވޭ؟ ނޫން، ބައްލަވާ، މި ވާދަވެރި އިންތިޚާބެއް ގުޅޭއިރު، މި ހެލްތީ ކޮމްޕިޓިޝަން އިނގޭތޯ؟ އުސޫލުތަކާ އެއްގޮތަށް ވާދަ ކުރުމަކީ ރަނގަޅު ކަމެއް އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ޕާޓީގެ ތެރޭގަ މި އަނެއް އުސޫލުތަކާ އެއްގޮތަކަށް ނޫން މިހާރު މި އަނެއް ވާދަ ކުރެވެނީކީ. އަޅުގަނޑުމެން ޕާޓީގަ ފާސްކޮށްފައި ޕްރައިމަރީގެ ކެންޑިޑޭޓުން އަމަލު ކުރަންވާނެ އުސޫލުގަ ކަނޑައެޅިގެން އެ ބުނޭ، އަނެއް ޕްރައިމަރީ ކެންޑިޑޭޓު ޒާތާ ބެހިގެން ނުވާނެ. މި ހަމަ ކަނޑައެޅިގެން މަނާކޮށްފަ ހުންނަ ކަންތައް އިނގޭތޯ؟ އަދި އަޅުގަނޑުމެން ޕާޓީގެ އިލެކްޝަންސް ކޮމިޓީއެއް އެބަވޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން އިލެކްޝަންސް ކޮމިޓީން ހަދާފަ މި ކޮމިޓީން ތަންފީޒު ކުރަން ޖެހޭ ގަވާއިދެއް މީ. ހަމަ އެއާއެކީ ދެވަނަ ކަމަކަށް ވޭ ޕާޓީ ތެރެ ބައިބައި ކުރުމަށް އަދި ޕާޓީގެ ތެރޭގަ ފިތުނަ އުފައްދާކަށް އެއްވެސް ޕްރައިމަރީގަ ވާދަކުރާ ކެންޑިޑޭޓަކު މި ވާހަކަ ދައްކައިގެން ނުވާނެ. މިކަހަލަ ކަންކަމަކީ މުޅި ޕާޓީގެ ތެރެއިން ބަލަންޖެހޭ ކަންތައް. އެކަމް އެކަން ހިނގާތީކީ އަޅުގަނޑު ނެތިން އަޅުގަނޑަށް އަމާޒުވާ ކަންތައް ޝަކުވާކޮށްގެން ކޮމިޓީތަކަށް ހުށަހަޅާކަށް. އެކަން ކުރަންޖެހޭނެ ޕާޓީގެ ފަރާތުން. ޕާޓީގެ އެބަ އިލެކްޝަންސް ކޮމިޓީ. މި ކަންތައްތައް އަޅުގަނޑުމެން ގަވާއިދުގަ ހިމަނާފަ ޕާޓީގެ މަންދޫބުން ކޮންގްރެސްގަ އައިސް ފާސްކޮށްފައި އޮތީ ޕާޓީ ބައިބައިވިޔަ ނުދިނުމަށްޓަކާ. އަދި އަޅުގަނޑު އުމަރު ނަސީރަށް ވެސް މި ދަންނަވަނީ އަޅުގަނޑާ ދޭތެރޭގަ ޒާތީކޮށް މި ހަމަލާ ފޮނުއްވާ އެހެން ބޭފުޅުން ވެސް މި ދަންނަވަނީ ތިކަން ނުކުރައްވާށޭ އެނބުރި ކައިރި ނުވެވޭވަރަށް. ޕާޓީ ދޫކުރައްވާ ވަޑައިގަންނަވަން ޖެހޭވަރަށް ނޫނީ އަޅުގަނޑުމެންނާ ގުޅުން ނޯންނަ މިންވަރަށް ތިކަން ނުކުރައްވާށޭ. ޕާޓީގަ އަޅުގަނޑުމެން ވާދަކުރަންވީ. ޕާޓީގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކޮށްދޭނެ ކަންތައްތައް ކިޔާދޭންވީ. އަދި ޕާޓީ އަޅުގަނޑުމެން ވަރުގަދަ ކުރާނެ ގޮތް ކިޔާދޭންވީ. މީ ޕްރައިމަރީއަކީ އެއްގޮތަކަށް ވެސް ދެމީހުންގެ ދޭތެރޭގައި ޒާތީ މައްސަލަތަކެއް ނޫން މީކީއެއް. އާދެ، ރިޔާސީ ޕްރައިމަރީގަ ވާދަކުރައްވާ ޓިކެޓް ލިބިވަޑައި ނުގެންފިޔާ ދެން ކިހިނެއްތޯ ހައްދަވާނީ؟ އުމަރުގެ ފަހަތަށް ވަޑައި މަސައްކަތް ކުރައްވާނީ؟ އާދެ، އަޅުގަނޑު ހަމަ ޕާޓީގެ ތެރޭގަ މަސައްކަތު ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑަކީ ޕީޕީއެމްގެ ތެރޭގަ ހުރި މީހެއް. އަނެއްކާ ޕީޕީއެމް އުފައްދަން މިހާރު ތި ނުކުމެވަޑައިގެން އުޅުއްވާ ހުރިހާ ސީނިއާ ބޭފުޅުން ދެކޮޅު ހެއްދެވިއިރުވެސް އަޅުގަނޑަކީ އެންމެ ވަރުގަދަޔަށް ވަކާލާތުކޮށް، އަށް ޖަލްސާގަ ރައީސް މައުމޫން ބައިވެރިވެވަޑައިގެން އަށް ޖަލްސާގަ އެއްވެސް އަޒުމަކަށް ބަދަލެއް ނައިސް ހުރިހާ ޖަލްސާއެއްގަވެސް ޕާޓީ ހަދަން ވަކާލާތު ކުރި ހަމައެކަނި އިސް މީހަކަށް ހުންނާނެ އަޅުގަނޑު. ތި އުޅުއްވާ އެހެން ހުރިހާ ބޭފުޅުންނަކީ ޕާޓީ ހަދަން ފެނިވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވި ބޭފުޅުން. ޚުދު އުމަރު ނަސީރުވެސް ވިދާޅުވި ހަމަ ކޮންމެ ޖަލްސާއެއްގަ ވިދާޅުވަމުން ގެންނާނެ ތިމަންނައަކަށް ނުފެނޭ ޕާޓީ ހަދާކަށް. ތިމަންނައަކަށް ނުފެނޭ ޕާޓީ ހަދާކަށް، ޕާޓީ ހަދާފިއްޔާ، ޕާޓީއަށް މެމްބަރުން އިތުރުކުރަން ރާއްޖޭގެ އެތަން މިތަނަށް ދަތުރުކުރަން ޖެހޭނެ. އެކަން ކުރާނެ މީހުންނެއް ނެތޭ. އަދި އެކަން ކުރާނެ ފައިސާއެއް ނެތޭ. އެކަން ކުރާނެ މީހުންނަކީ ވެސް އަޅުގަނޑުމެން، އެކަން ކުރީ އަޅުގަނޑު، އަޅުގަނޑާއެކީ ނުކުތް މީހުން، އަދި އެ ފައިސާ ހޯދީ ވެސް އަޅުގަނޑު. އެހެން އަޅުގަނޑުމެން އޮތީ ޕާޓީ އުފައްދާފަ، ޕާޓީގަ މިހާރު ނުކުމެވަޑައިގެން އުޅުއްވާ ސިޔާސީ ހުރިހާ އިސް ބޭފުޅުންނާ ދެކޮޅަށް އޮތީ އިރާދަކުރެއްވިޔާ ޕާޓީ އުފައްދާގެން މިއަދު މީ ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ ޕާޓީ. އެހެންވީމަ އެ ދެއްކުނީ ލީޑަޝިޕް. އެ ދެއްކުނީ ލީޑަޝިޕް. އަދި ކުރިއަށް އޮތް ތަނުގަ ސިޔާސީ ވިޝަނެއް ހުރިކަން އެއޮތީ ދެއްކިފަ. ޕާޓީ ނުހެދިނަމަ، އަދިވެސް އޮންނާނެ އަޅުގަނޑުމެން އޮންނާނެ ހަމަ ޒެޑްޑީއާރްޕީ ގޮތަށް. ގާނޫނީ ޝަޚްޞިއްޔަތެއް ނުލިބޭނެ. ގާނޫނީ ޝަޚްޞިއްޔަތަކަށް އަޅުގަނޑުމެން ނުވާނެ. އަދި މަޖިލީހުގެ ތެރޭގަ އަޅުގަނޑުމެން ހަރަކާތްތެރި ނުވޭނެ. ކޮންފަދަ އުނދަގުލެއްގަތޯ އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީހުގެ ތެރޭގަ އުޅުނީ؟ އަދި އެކަމުގެ ސަބަބުން ރައީސް މައުމޫނަށް ކޮންފަދަ އުނދަގުލެއް އެމްޑީޕީ މީހުން ކުރިތޯ؟ ގެކޮޅު ކައިރިއަށް އައިސް ގާއުކުމާ މިކަހަލަ އެތައް ކަމެއް ކުރު އަޑުގަދަ މީ އާދަ ހަމަ ކޮންމެ ދުވަހަކު ހިނގާ ކަންކަން ދެއްތޯ މީ؟ އެހެންވީމަ މިކަންކަން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން ޕާޓީއެއް ހަދާ ޕާޓީ ވަރުގަދަ މިކުރީ. މީ ހަމަ ރައްޔިތުންގެ މަސްލަހަތު ގެއްލޭތީ މަސްލަހަތު ހިމާޔަތް ކުރަން ބޭނުންވޭ. ހިމާޔަތް ކުރެވޭނެ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން. ހިމާޔަތެއް ނުކުރެވޭނެ މަގުމައްޗަކުންނެއް. ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން އެބަޖެހޭ ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށް ގާނޫނުތަކަށް އިސްލާހު ގެންނަން ނޫނީ މަސްލަހަތު ހިމެނޭ ގާނޫނުތައް ފާސްކުރެވޭތޯ ބަލަން. ނޫނީ މަސްލަހަތު ގެއްލޭ ގާނޫނުތަކަށް ވޯޓް ނުދީ ފެއިލް ކުރެވޭތޯ ބަލަން އެބަޖެހޭ. އަދި ކަމަކާ ނުލާ މި ކުރީގެ ސަރުކާރުގެ ބޭބޭފުޅުންނާ އަދި ޚުދު ރައީސް މައުމޫނުވެސް ހިމެނޭ ގޮތަށް އެކި އެކި އިލްޒާމްތައް އަޅުވައިގެން މަޖިލީހުގެ ކޮމިޓީތަކަށް ދަމަން މިކުރި މަސައްކަތްތައް ހަމަ އަޅުގަނޑުމެން ހުއްޓުވީމަ އޮތީ ހުއްޓިފަ. އެއީ ލީޑަޝިޕް ދެއްކުމަކީ. އެހެންވީމަ މަޖިލީހުގެ ތެރޭގަ މިކަންކަން ނުވެވުނީމަ ދެން މި މީހުން މަގުމައްޗަށް ނުކުތީ. އެހެންވީމަ ގާނޫނީ ޕްލެޓްފޯމެއް އޮންނަ ތަނަކީ ރައްޔިތުންގެ މަޖިލިސް. އެހެންވީމަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ އެ ލީޑަޝިޕް ދައްކަން. އެހެންވީމަ އެކަންކަން އެއޮތީ އަޅުގަނޑުމެން ކޮށްފަ. އެހެން ޕާޓީގަ ހުންނަވާނެތީ ވިދާޅުވަނީ ނޫންތޯ؟ ދެން މިހާ އަޅުގަނޑު ބަލާލަން ބޭނުންވޭ މަނިކުފާނު މިހާތަނަށް ފާހަގަކުރައްވާފަ ހުރި ސިޔާސަތުތައް. މިސާލަކަށް މި ޕާޓީގެ ޓިކެޓް ލިބިވަޑައިގެންފިނަމަ، 60ހާ ނޫނީ 65ހާ ދެމެދަށް ޕާޓީގެ މެމްބަރުންގެ އަދަދު އިތުރު ކުރައްވާނެ ކަމަށް ވިދާޅުވި. ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ ކަމަކީ، އެހާ ވަރަށް އަދަދު އިތުރު ކުރެއްވޭނެތޯއޭ މިއޮތް މުއްދަތުގެ ތެރޭ ރިޔާސީ އިންތިޚާބާ ދޭތެރޭގަ އަދި އެހާ ވަރަށް އިތުރު ކުރެއްވޭނެ މިހާރު ކީއްވެގެންތޯއޭ ނުކުރައްވަނީ؟ ބައްލަވާ. މިހާރު ތި ބޭބޭފުޅުން ތި ކުރައްވާ ސުވާލު އިނގޭތޯ. އޭގެ މާނައަކީ އެ ބޭފުޅުން ކުރިއަށް ދިޔުމުގެ ރޫހެއް ނެތީ ނޫންތޯ؟ ކުރިއަށް ދިޔުމުގެ ހިތްވަރެއް ނެތީ، ކަމެއް ކުރެވޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. ކުރިއަށް ދާން ބޭނުން ކަމަށް ވަންޏާ، ލީޑަޝިޕް ދައްކަން ބޭނުންވަންޏާ ޓާގެޓްތަކެއް ކަނޑައަޅަން ޖެހޭނެ. ވިޝަނެއް ހުންނަން ވާނެ. ދުރު ވިސްނުމެއް ހުންނަން ވާނެ. ޕާޓީއަށް 65,000 މެމްބަރުން ހަމަކުރަން މިކުރާ މަސައްކަތަކީ ޕާޓީ ވަރުގަދަ ކުރަން ކުރާ މަސައްކަތް. އަޅުގަނޑު ދެންނެވިން ކޮންގްރެސް އަންނަން ވާއިރު، ނޫނީ އަޅުގަނޑުމެންގެ ޕްރައިމަރީ އަންނަން ވާއިރު، އަޅުގަނޑުމެން ޕާޓީގެ ބޭނުމޭ 35,000 މެމްބަރުން ތިބޭ. އެއީ އަޅުގަނޑު ކަނޑައެޅި ޓާގެޓެއް. އެހެން ބޭފުޅަކު ޓާގެޓެއް ކަނޑައެއް ނާޅުއްވާ. އުމަރު ނަސީރުވެސް ޓާގެޓެއް ކަނޑައެއް ނާޅުއްވާ. އެ ޓާގެޓް އަޅުގަނޑު ކަނޑައަޅައިގެން އަޅުގަނޑު ހަމަ އެ ޓާގެޓް ހާސިލް ކުރުމަށްޓަކާ އަދި ޕާޓީގަ ތިބި އާންމު މެމްބަރުންނަށް ވެސް މި ޕާޓީއަކީ ވަރުގަދަ ޕާޓީއެއް ކަމާ، މި ޕާޓީގަ ތިބެންޖެހޭ ކަމާ، އިތުރު މީހުން އަދި އިތުރު ޒުވާނުން އަޅުގަނޑުމެން ޕާޓީއަށް ވެއްދުމަށްޓަކާ ޓާގެޓްތަކެއް ކަނޑައަޅައި މި ދަތުރު ކުރީ އެ މީހުން ހަމަކުރަން. އަޅުގަނޑު ދެންނެވީ 35ހޭ. މިއަދު އަޅުގަނޑުމެން ޕްރައިމަރީއަށް ދާ އަޅުގަނޑުމެން ޕާޓީގަ އެބަތިބި 31ހާހަށް ވުރެން ގިނަ މީހުން. އަދި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެޔާ ރަށްރަށުގަ އެބަ ހުރި ގާތްގަނޑަކަށް 4000 ނޫނީ 5000 ފޯމް ފުރާފަ އެބަހުރި. އެކަމް ފެބްރުއަރީ 28ގަ ނިޔަލަށް މި ލާ ފޯމްތަކަށް މި އެކަނި ވޯޓު ދެވޭތީ އަޅުގަނޑުމެންނަށް އެކަން މި ދިގުކޮށް ނުލެވުނީމަ، އެކްސްޓެންޑް ނުކޮށްދެވުނީމަ، އަޅުގަނޑުމެން ޕާޓީއަށް އިތުރު މީހުން ނޫން. އެހެންނޫން އަޅުގަނޑުމެން ޕާޓީއަށް ވަރަށް ފަސޭހަކަމެއް ޕްރައިމަރީއާ ހަމަޔަށް އައިރު 35,000. ދެން ކީއްވެގެންތޯ 60,000 ނޫނީ 65,000 ހަމަޖައްސަން މިއުޅެނީ؟ ޕާޓީއެއް އުފައްދާ މި ތިބެނީ ކީއްކުރަންތޯ؟ ޕާޓީ ވަރުގަދަ ކުރަން ނޫންތޯ؟ ޕާޓީއެއް އުފައްދައިގެން އޭގެ ޒާތުގަ މީހަކު ވަދޭތޯ ނުވަދޭތޯ ބެލުމަކީ ލީޑަޝިޕް ދެއްކުމެއް ނޫން. އިނގޭތޯ؟ އެކަމް ޕާޓީއެއް އުފައްދައިގެން ޓާގެޓްތަކެއް ކަނޑައަޅައިގެން ޕާޓީ ވަރުގަދަ ކުރަން ނުކުމެ ކުރާ މަސައްކަތްތައް. ޕާޓީއެއް ޕާޓީއަކަށް ވާކަން ރައްޔިތުންނަށް ފެންނާނީ ދެކަމެއް މައިގަނޑު. އިނގޭތޯ؟ އެއްކަމަކީ ޕާޓީއަށް މެމްބަރުން އިތުރުވާ މިންވަރު، އެ ސްޕީޑް. އަޅުގަނޑުމެން ޕާޓީއަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގެ އުފެދިފަ ހުރި ހުރިހާ ޕާޓީތަކާ އަޅާ ބަލާއިރު، އެންމެ ގިނަ އަދަދެއްގެ މެމްބަރުން އެންމެ ކުރު މުއްދަތެއްގެ ތެރޭ ވަން ޕާޓީ. އަޅުގަނޑުމެން ޕާޓީ އުފައްދައިގެން އެއް އަހަރު ނުވަނީސް 14,000 މެމްބަރުން ތިބި. އެކަމް އޭރު އޮގަސްޓް މަހުގެ ނިޔަލާ ހަމަޔަށް. ދެން އޭގެ ފަހުން މިއައި ހަތަރު މަސްދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ޕާޓީގަ 22,000 އެތައް މެމްބަރުންނެއް ސައްހަ މެމްބަރުން ގޮތަށް ގަބޫލު ކުރި. އަދި އޭރު އިލެކްޝަންސް ކޮމިޝަނުގަ 3-4 ހާސް ފޯމް އިތުރަށް ހުރި. އެބޭފުޅުންނަށް ޕްރޮސެސް ނުކުރެވި ނޫނީ އަޅުގަނޑުމެން އޭރު އިނގިލީގެ ނިޝާން ޖަހާތީއާ އެކީ އެކަންކަން ނުނިމި ހުރި. މިދަންނަވަނީ ވަރަށް ކުރު މުއްދަތު ތެރޭ ކުރި ކަންތައް ދެއްތޯ؟ ދެން ކުރިއަށް އޮތް ދެ މަސް ދުވަހުގެ ތެރޭގަ، އޭރު އޮތް ދެ މަސް ދުވަސް ޖަނަވަރީ ފެބްރުއަރީގަ އަޅުގަނޑުމެން އަނެއްކާ ދަތުރު ކުރި. ކޮށްގެން 31,000 މީހުން ވައްދައިފި. އެހެންވީމަ ޕާޓީ 14ހާހުން ހަ މަސް ދުވަހުގެ ތެރޭގަ 31ހާހަށް އެއޮތީ ގެނައިފަ. އެވަރުގެ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިހާ ވަރުގަދަ ޕާޓީއަކަށް މި ޕާޓީ ހެދުނީ. އެއީ ސިޔާސީ ގޮތުން ހަރަކާތްތެރި ޕާޓީއަކަށް ދައްކައިދޭ އެންމެ ވަރުގަދަ އެއް ހެކި އިނގޭތޯ؟ އަނެއް ހެއްކަކީ ޕާޓީ ވަރުގަދަތޯ އެނގޭނީ އިންތިޚާބުތަކާ ކުރިމަތިލައިގެން ވާދަކުރީމަ ގޮނޑި ލިބެންޏާ ނުލިބެންޏާ. އެއީ ރައްޔިތުންގެ ތާއީދާ އިތުބާރު އޮތްކަން ދައްކައިދެނީ. 19 އިންތިޚާބުން 16 އިންތިޚާބު ކާމިޔާބު ކުރީމަ ދައްކައިދީފި ރައްޔިތުންގެ ތާއީދު އަޅުގަނޑުމެން އެބަ އިންތިޚާބު އަޅުގަނޑުމެންނަށް މި ރައްޔިތުން އިތުބާރު ކުރާކަން ދައްކައިފި. މި މަސައްކަތް ކުރަން ނުކުތީ ކާކުތޯ އައްސަވާ؟ ރިޔާސީ ކެނޑިޑޭޓުންނަށް ނުކުމެ ތިބި ދެ ކެނޑިޑޭޓުން ކުރި. އަދި ސިޔާސަތަށް ނޫނީ ރައްޔިތުންނަށް ކޮށްދެއްވާނެ ކަންތައްތަކަކީ ހަމަ އެންމެ ރައްޔިތުން ބަލަން ބޭނުންވާނެ ކަންތައްތައް. މީގެ މިހާތަނަށް ފާހަގަކުރައްވާފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ ރާއްޖޭން ތެޔޮ ހޯދުމާ، ޒުވާނުންނަށް ފުރުސަތުތައް އިތުރު ކުރުމާ، ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމާ، އަދި އިޤްތިޞާދު ރަނގަޅު ކުރުން ކަހަލަ ކަންތައްތައް ފާހަގަކުރައްވާފަ އެބަހުރި. ކުރު ގޮތަކަށް ވިދާޅުވެ ބައްލަވާ، މި ކަންތައްތައް ކުރައްވާނެ ގޮތް ނޫނީ، މި ކަންތައްތައް ކުރައްވަން މި ޚިޔާލު ކުރައްވާފަ އޮތް ގޮތް. ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ، ހާއްސަކޮށް ތެޔޮ ހޯދާ ވާހަކަ ދެއްކެވި ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ވާނެ ކަމެއް ނޫނޭ، މި ޖޯކަކަށް ނަންގަވަނީ ބައެއް ބޭފުޅުން. ވިދާޅުވެ ބައްލަވާ، ކިހިނެއްތޯ ރާވާފަ އޮތީ، ކިހިނެއްތޯ ވާނެ ކަންތައް ކިހިނެއްތޯ؟ ފުރަތަމަ އެ ޖޯކަކަށް ނަންގަވާ ބޭފުޅުން އިނގޭތޯ، ޖޯކަކަށް ނަންގަވާ ބޭފުޅުން ޖޯކަކަށް ނަންގަވާ ކަމަށް ވަންޏާ، އޭގެ މާނައަކީ އެ ބޭފުޅުންނަށް އެއާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އެނގިވަޑައިފަ ނެތީ. އިނގޭތޯ؟ ރާއްޖޭގެ ތެޔޮ ފެނޭތޯ އަޅުގަނޑުމެން މީ ކުރި މަސައްކަތް ކުރީމަ. އެކަމް އޭރު އަޅުގަނޑު ދެންނެވިން ތެލުގެ އަގުތައް ހުރި ވަރުން ޖަސްޓިފައިއެއް ނުކުރެވޭ އިތުރު ޚަރަދުކޮށްގެން އެވަރުގެ އިތުރު މަސައްކަތެއް ކުރާކަށް. ތެޔޮ ހޯދަން ކުރާ ޚަރަދަކީ އެއްގޮތަކަށް ވެސް ސަރުކާރުގެ ބަޖެޓުން ލާރި ޚަރަދުކޮށްގެން ކުރަންޖެހޭ ކަމެއް ނޫން. އިނގޭތޯ؟ ހަމަ ރާއްޖޭގެ ސަރުކާރުން އެކި ފަރާތްތަކަށް އިންވައިޓް ކޮށްގެން ގެނެސް އަޅުގަނޑުމެން ހަމަ ކަނޑުގެ އެކި ސަރަހައްދުތައް ބަހާލާފަ އެކި ޕާޓީތަކަށް ދީގެން މިކަން ކުރާނެ. އިނގޭތޯ؟ މީގެ ކުރިން ވެސް އެ މަސައްކަތް ކުރުމުގަ އެންމެ އިސްކޮށް އުޅުނު އެކަކު މީ އަޅުގަނޑު. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ އެކަން ކުރެވޭނެ ގޮތް. އެކަމް ދުވަހަކުވެސް އެއިން ކަމެއް މި ނުކުރައްވާ ބޭފުޅަކު ނޫނީ އެއިން ކަމެއް ކުރެވިފަ ހުރި ގޮތް ބަލާލަން އަނެއް މި ކަރުދާހެއް ވެސް ލިބިވަޑައި ނުގެން ހުރި ބޭފުޅުން ވަޑައިގެން ޖޯކު ޖައްސަވާނެ. އެކީ އަޅުގަނޑުގެ މައްސަލައެއް ނޫން. އެކަމް ރާއްޖެ ތަރައްގީ ކުރަން، ރާއްޖެއަށް އާމްދަނީ ލިބޭތޯ އިތުރު މަސައްކަތް ކުރުމަށް ކުރާ މަސައްކަތުގަ އަޅުގަނޑުގެ ވިޝަނެއް އެބަހުރި. އިނގޭތޯ؟ އަޅުގަނޑު ކުރިއަށް ދާން ބޭނުންވާ ގޮތްތަކެއް އެބަހުރި. އަޅުގަނޑުމެން އެކުލަވާލައިފިން އަޅުގަނޑުމެންގެ ބްލޫ ޕްރިންޓެއް. އިނގޭތޯ؟ އެ ކުރިއަށް ދާން ގޮތުގެ ބްލޫ ޕްރިންޓް. އަޅުގަނޑު އެކަން އެކުލަވާލާނީކީ އަޅުގަނޑަކަށް ރިޔާސީ ޕްރައިމަރީގެ ޓިކެޓް ލިބުނީމަކަށް ނޫން. ނޫނިޔާ 2013ގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުވާކޮށްގެން އިށީނދެއެއް ނޫން. އެބުނިން ކުރިން އަޅުގަނޑުމެންގެ އުއްމީދެއް އޮންނަން ވާނެ. އަޅުގަނޑުމެން ޕާޓީގެ މެމްބަރުންނަށާ އާންމުކޮށް މުޅި ރައްޔިތުންނަށް އަޅުގަނޑުމެން ޕާޓީ ވެރިކަމަށް އައިސްޔާ ކޮށްދޭނެ ކަންތައްތަކުގެ ތަސައްވުރެއް ކިޔާދޭން ވާނެ. ރައްޔިތުންނަކަށް ފައިދާ ހުރި ކަމެއް ނޫނޭ އަޅުގަނޑާ އުމަރު ނަސީރާ އެކަކު އަނެކަކު ޒާތަށް ފާޑުކިޔުން މީކީ. ކޮބާތޯ ރައްޔިތުންނަށް އެއިން ވާ ފައިދާއަކީ؟ އެކަމު ޒުވާނެއް ކައިރީގަ އައްސަވަލޯ، ޒުވާނުންނަށް ވަޒީފާ ހޯދާދޭން މިކުރެވޭ މަސައްކަތުގަ ވަޒީފާތަކެއް އުފެދިގެން ދާކަމަށް ވަންޏާ އެމީހުންގެ ވޯޓް ލިބޭނެތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ވިސްނުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އެއީ މިފަހަރު ވޯޓުލާ މީހުންގެ ތެރޭގަ ވެސް އާބާދީގެ 52%އަކީ ޒުވާނުން. އިނގޭތޯ؟ އެހެން ވެގެން ޒުވާނުންނަށް ވަޒީފާ ނުލިބޭތީއަކީ އިޤްތިޞާދު ވަރުގަދަ ކުރާ ވާހަކަ މިދައްކަނީ ރާއްޖޭގެ ހާލަތު މިއަދު އޮތް ހިސާބުން. އިނގޭތޯ؟ އަޅުގަނޑު ކަންނޭނގެ އަޅުގަނޑު ވަރަށް ފަހުން ސަރުކާރުގެ ދެ ވަޒީރަކާ ވާހަކަ ދެއްކިން. ކުރިއަށް އޮތް ދެ މަސް ދުވަހު، ޖެހިޖެހިގެން ދެ މަސް ދުވަހު އަދި ސަރުކާރުގެ މުވައްޒަފުންނަށް، ސިވިލް ސަރވިސްގެ މިއުޅޭ މުވައްޒަފުންނަށް މުސާރަ ދެވޭނެ ގޮތުގެ ވެސް ކަށަވަރުކަމެއް ނެތް. އިނގޭތޯ؟ އެއީ ސަރުކާރަށް މައިގަނޑު ގޮތެއްގަ ބޮޑު އަދަދެއްގެ ފައިސާ ލިބެން މިއަންނަނީ ފުރަތަމަ ތިން މަސް ދުވަސް ނިމިގެން، އޮޑިޓް މި ތިން މަސް ދުވަހުގެ ޓެކްސް ދައްކައިގެން. ޓެކްސް ދައްކާ ނިމޭއިރު މި އޭޕްރީލް މަހުގަ 10 15އާ ހަމަޔަށް އަންނާނެ. އިނގޭތޯ؟ މި މަހު ވެސް މުސާރަ ދޭންޖެހޭ. އެހެންވީމަ ސަރުކާރަށް ލިބޭ ފައިސާ އެހެރީ ރިކަރަންޓް ޚަރަދުތައް ވެސް އަދި ނުކުރެވި އެހެރީ. އިނގޭތޯ؟ މިހާރު ވެސް އެހެރީ ނުކުރެވި. އެހެންވީމަ މިހާ ހާލުގަ ރާއްޖެ އޮތީމަ ދެއްތޯ ރާއްޖޭގެ ބަޖެޓް އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އިރާދަކުރެއްވިޔާ ދެ އަހަރު ނޫނީ ތިން އަހަރުގެ ތެރޭގަ އަރަނި ބަޖެޓަކަށް ނޫނިޔާ އެންމެ ކުޑަމިނުން މި އަނެއް ޒީރޯ ބަޖެޓަކަށް، ޑެފިސިޓެއް ނެތް ބަޖެޓަކަށް ހަދާނަމޭ. އަދި އެއާ އެކީ އޭގެ ފަހުން އަޅުގަނޑުމެން މިބުނަނީ އަޅުގަނޑުމެންގެ ފަސް އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަމާޒަކީ މިހާރު އަޅުގަނޑުމެންނަށް ގައުމީ އުފެއްދުންތެރިކަން މި އަނެއް ބޮލަކަށް ޖެހޭ ވަރު މިއުޅެނީ 4000އާ 5000އާ ދޭތެރޭ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ނުވިސްނޭ އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން އެ އަދަދު 10,000އާ ހަމަޔަށް ނުޖެއްސެންވީ ސަބަބެއް. އެހެންވީމަ އެކަހަލަ މަސައްކަތް ކުރަން ދެއްތޯ މި ރިޔާސީ އިންތިޚާބަށް މީހުން ކުރިމަތިލަނީ. އެކަހަލަ މަސައްކަތް ކުރަން ދެއްތޯ ރައްޔިތުން ކައިރީ މިބުނަނީ ތިމަންނަ މީ ރައްޔިތުންގެ ލީޑަރެކޭ ހޮވާށޭ. ގޮތްބަލާލަން ހޮވާށޭ ތިމަންނަ މިކަންކަން ކޮށްދޭނަމޭ. އަދި ވަގުތު ހަމަވަމުންދާތީ ނިންމާލުމުގެ ކުރިން އެންމެ ފަހު ސުވާލެއް ގޮތަށް ދަންނަވާލަން ބޭނުންވަނީ، ކީއްވެގެންތޯއޭ ޕީޕީއެމްގެ މެމްބަރުން ރިޔާސީ ޓިކެޓް މަނިކުފާނަށް ދެއްވަންވީ؟ ނޫނީ އެ ޕްރައިމަރީގެ ވޯޓް ދެއްވަންވީ؟ އާދެ، ތީގެ ޖަވާބު ވަރަށް ފަސޭހަ. އިނގޭތޯ؟ ރިޔާސީ އިންތިޚާބުގެ ވޯޓްލާ އެބައުޅޭ 230,000 މީހުން. އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން މި އަނެއް މި ދިހަވަރަކަށް ހާސް މީހުން ވޯޓް ނުދިޔަސް، ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ވާނީ މި ކޯލިޝަން ހަދާގެން ވެސް އެހެން ގޮތަކުން ވެސް 105,000 ވޯޓް ހޯދާގެން. ޕީޕީއެމްގަ މިވަގުތު މިތިބީ 31,000 މީހުން. އިނގޭތޯ؟ އެހެންވީމަ 31,000 މީހުންގެ ވޯޓު ހިފައިގެންނެއް 105,000 ވޯޓް، ބާކީ އޮތް 75,000 ވޯޓެއް ހަމައެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އަދި 31,000 މީހުން 65,000އަށް ޖައްސަން ވެސް މި ވާހަކަ ދައްކަނީ އަޅުގަނޑު، އެހެން މީހަކު ނޫން. އެހެންވީމަ އެ އަދަދު ވެސް ހަމަކުރަން މި ބުނަނީ އަޅުގަނޑު. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ޕީޕީއެމުން ނުކުންނަ ރިޔާސީ ކެންޑިޑޭޓަކީ ތައުލީމީ މީހުންނާ ތަންދޮރު ދަންނަ މީހުން، އަދި އެހެން ޕާޓީތަކުގަ ތިބި މީހުން ވެސް، ޕާޓީއަށް ނުވަދެ ތިބި 100,000 މީހުން ވެސް، އެމީހުން އެމީހެއްގެ އެޖެންޑާއަށް ތާއީދު ކުރާތީ، އަދި އެމީހެއްގެ ކެރެކްޓާއާ އެމީހެއްގެ ޓްރެކް ރެކޯޑް އޮތީމަ، އެއަށް ތާއީދުކޮށް ވޯޓު ދޭނެ މީހުންތަކެއް. ޕީޕީއެމްގެ މެމްބަރުންނަށް އެކަންޏެއް ޕީޕީއެމްގެ ތެރެއަކުންނެއް ރިޔާސީ ކެންޑިޑޭޓް ދެއްކިޔަސް ރިޔާސީ އިންތިޚާބަށް ކާމިޔާބު ނުކުރެވޭނެ. އެހެންވީމަ، ޕާޓީތަކަށް ނުވަދެ ތިބި މީހުންނާ އެހެން ޕާޓީތަކުގަ ތިބި މީހުން ވެސް ވޯޓު ލާނީ އެމީހެއްގެ އެޖެންޑާއާ، އެމީހަކީ ކިހާ ވަރަކަށް ކަންތައްތައް ކުރެވޭ ކަމަށް ތަޖުރިބާއާ އެކީ ސާބިތުކޮށްދީފަ ހުރި މީހުން. އެ ސަބަބަށްޓަކާ އަޅުގަނޑަށް ނޫން މީހަކަށް ވޯޓު ލެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަދި ވަގުތު ހަމަވާކަށް ނިންމާލަން މިޖެހެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި މިހާ ހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑު ނިންމާލާނަން. ކުރިއަށް އޮތީ އެފްއޭއެމް އެވޯޑްސް ދިނުމުގެ ހަފްލާ. އަޅުގަނޑުމެން ޓީވީއެމުން އެ ހަފްލާ ތިބޭފުޅުންނާ ހަމަ ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ރާއްޖެ މިއަދު ނިންމާލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.